찍었나? 추가 시 3,000. 여행 갔을 때 되게 끔해. 여기 옛날에 야, 창가에 앉을까? 어. 쌀대로. 신기. 토마토 냄새 난다. 후레를 이마에 넣는데. 짠, 여기 나오게. 짠. 그래서 그때 실망만 오지게 하고. 찍었나? 동영상은 타이틀을 들어가줘야 돼서. 막수. 저 참이슬은. 참이슬 하나만. 비빔 거. 재밌습니다. 약간 안주된 느낌이고. 원래 맥주는 안주다. 고기에 명이나물 올리고 와사비 조금. 와사비. 맞지? 얘네 조합 쩐다. 맛있다. 잘하고 있잖아. 근데 그냥 막 쇼츠로 막 콜라 마실래? 소주입니다. 볼까? 이야. 리조또. 내가 잘못 들었나요? 안 뜨거? 뭐야 맛있어. 찐반응 나왔다네 방금. 맛있다. 와 이거 진짜 제발 잠깐만 이거 좀 야. 들어서 보여줄게. 뜨거. 제발 이거 시켜보세요. 제발. 맛있다. 이게 녹화에 좋은 줄 알겠네. 이 조또랑 족발. 뭔가 왜 이렇게 반응이 심한 못 봤지? 야, 바로 때려 넣었어야지. 라떼를 너무 안 쓰게 되나요? 맛있다. 이거였다. 원래 빙수 준다고 들었는데 자 4,000원 주시네. 생유. 이거 똑같은 맛이야? 몰라 다른 맛. 똑같은 맛인데? 색깔 똑같네. 색깔 다른데 달라. 오렌지인데 뭐 먹을래? 핑크. 오케이. 여행 갔을 때 되게 끔해.